화이팅 화이팅. 얘네 지원자들 너무 가봐. 이제 시들나 시도 손질하고 보게 나 하리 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 나 하리
我的啥？
တန်းရဆင်းထုတ်လုပ်ပေးလိုက်ပါဒါနဲ့ရှင်းတယ်ပဲကျမမသိရတော့ဘူးကျမနာမည်ဟင်းနာဒါကျမအိမ်ခုနကလာကိုတစ်စားကျမအိမ်ရဲ့အိမ်ဒိန်လက်ရုံးလူကိုနာမည်ပေါ့ကြိုက်ပါမကိုဒီမျိုးဒီနေ့မှရောက်တာဒါဆိုရင်ရှင်းမှတဲစရာနေရာမရှိသေးဘူးတော့ကျမစီစဉ်ပေးမယ်လေရှင်းလက်ခံပါဟင်းသာကြီးကတောင်းစီစဉ်ပေးတော့ကိုလက်ခံပါလေရှင်းမှတခြားကိစ္စမရှိဘူးဆိုတော့ကျမအိမ်ကျမအခုညီလိုရတဲ့ကရှင်းကျိုးဆောင်ပေးပါဟင်းသာကြီးကိုရှုရတိုင်းမှာမို့လို့ထင်တယ်။ရှားပါကိုတုဆာ။ကိုရုပ်ဟင်းနိုင်လာမှာပြရလိုက်။ကိုပေါ့ကျန်းရဲ့လက်စလက်နာအပ်တယ်။ကိုရင်းလက်ခံ။ဘယ်လိုကိုပေါ့ကျန်း။ကျမပြောလက်ခံ။ကိုတို့စိတ်ဝင်စားစရာကောင်းနေပြတဲ့တခုဆိုရင်တော့ကိုဝင်ကြတယ်ဗျ။စိတ်ဝင်စားစရာကောင်းဆိုတော့တခါညက်ဒီစားတော့ရှစ်စိတ်ဝင်စားမှာဒီပြဆက်တယ်မှာကကြိုးဆုံးမောင်ဝင်နဲ့ဆစ်ပြီးမှာလို့အတီနာနဲ့ပါတယ်ဆိုတော့ပါဖို့ရှိနေတယ်ကဲဒါတော့ရှင်နေဖို့ခါကျွန်မလိုက်ကြမယ်ဒီခန့်အရင်ကကျွန်မကိုပြေးခဲ့ကျွန်မကိုပြန်လာတဲ့ခါကျမှရှင်နေပြည့်စုံတယ်ရှိရပါရင်လောက်ရေမောချုံဝစားလဲဟင်းတာပြင်သွားစရာရှိရင်ဟင်းတာနိုင်ခင်ရမယ်။ကိုကဟင်းတာရဲ့ဘော်ဒီကတ်ပေါ့။ဟုတ်တယ်။လောက်ရေမောချုံဝစားလဲဟင်းတာအဲ့ကန်းလေးစောက်နေတယ်နော်။မများတော့မများတော့哦莫雷郭寶寨的泥棚台棚呢明天毛寒的帶菜棚去了聽到叫啊吧來聽到叫罵你郭啊錢的的搞不好的了錢的搞妙了不好啊怎麼了郭雅人嘛一搖貼是了南門沒帶開的了誰弄啊嘛來聽過沒去過他他說耶郭寶寨的泥棚路沙妙不ဘလုံးနေရာမျိုးမှာဖြစ်ဖြစ်အဝင်ခွင့်စားဖြစ်တယ်ဆိုပါတော့ဟင်းသာရဲ့ကိုကြီးကဟင်းသာတယောက်တည်းကိုထားပြီးတော့ဘာဖြစ်လို့လောက်ဝေးမှလာနေရ
ကိုသာဆိုလို့ရှင်တော့မြန်မာလေးတယောက်တည်းကိုထားပြီးတော့တလောက်ဝေးတဲ့နေရာမှာလာမနေဘူး။ကိုကြီးကသူတမျိုးကိုပေါ့ကြည့်ရဲ့။သူကဟင်းတော့အရန်ချစ်တယ်။သူ့ရဲ့ခြံကိုစွန့်ပြီးတော့အိမ်မှာဘယ်တော့မှလာမနေဘူး။သူလာနေတဲ့ညတစ်ပုံမအိမ်။အားကြောင့်မို့ကိုတစ္ဆာကိုဟင်းနာနားမှာထားသူရှိနေလို့မျိုးရဲ့။ကိုတစ္ဆာကလည်းကိုကြီးဆိုအမြဲတမ်းဖို့ဆက်တယ်ပါရဲ့။ဟင်းနာကကိုကြီးဆိုတပတ်တစ်ခါလာဦးပဲလာနိုင်။ဟင်းပေါ်လေ။ดูดูโกไจตะမျိုးပေါ့ဒါနဲ့ဟင်းတာမြောက်သေးဘူးလားအော်ရောက်ခဏနေလေဟိုရှင်းနာချမ်းဘူးကိုကြီးကိုကြီးဟာမင်းသားကိုကြီးကိုကြီးညင်သွားညရောက်တာမှာကျွန်တော်ပြောပါဟာဟောဟာဆိုချမ်းတယ်ဦးသားတော်လေးဒုက္ခတလာကြီးတော့ကကြက်ကားတစ်စီးနဲ့လူလေးရောက်လာပါတယ်။အဲကျွန်တော်ပြောတာမယုံလို့ဆိုချမ်းနဲ့ဝင်နောက်ချောင်းပါ။ကောင်းပြီ။ဒါဆိုရင်ကျမတို့ပြန်တော့မယ်။သတိဝိရရှိတယ်နော်။ဟုတ်ကဲ့။ကိုပေါ့ကန်။ရှင်းကိုလမ်းလျှောက်ခိုင်းပြီးတော့ဘာမှကျုံးနေတယ်။ကျမအားနာပါရှင်။ကဲပေါ့မယ်ကျမ။ဟုတ်ကဲ့ငါတပည့်ရေတိတ်ချစ်ဖို့ကောင်းတော့တော်လဲတော်ကြပါလက်ကောင်မုံရွှေဟူရှာခိုင်းတော့ဟိုကကိုရောင်ဖြောက်သွားတယ်အေးဈေးထဲမှာဟင်းသာကြီးကိုတွေ့ပြန်တော့တယ်မင်းတို့ထတ်ခံရပြီးတော့ဟိုကခြေရဖြောက်သွားဖြောက်နေမင်းတို့ပါဇက်ဟာငါတနတ်ပြောင်းရဲ့အရာသာကိုမြည်ချီစမ်းသေးသေးချာချာမင်းနော်နောက်မှငါ့ကိုပြန်မမင်းနဲ့တောင်းငနိုင်မင်းငါမျက်ခွက်ကိုသေးသေးချာချာကြည့်ပြီးပြောမင်းကငါမင်းမယ်ငါလက်ကောက်မောင်ရွှေကိုဘာကြောင့်လိုချင်တာလက်ကောက်မောင်ရွှေကကျွန်တော်ဖွဲ့ခဏခဏလက်ကောက်ကြတာလို့ပါဆရာဆိုပြီးတော်လိုက်တာကွာမသိတာပဲအေးမင်းတို့ကိုထိတ်ပုတ်ခေါင်းပုတ်နဲ့အမြဲကစားသွားတဲ့လက်ကောက်မောင်ရွှေကိုတော့မင်းတို့မှတ်မိသားပဲအဲ့ဒီလက်ကောက်မောင်ရွှေဆိုတဲ့ကောင်ငါမှအင်အားမရှိတုန်းကသူလှုပ်တဲ့မြတွေကိုငါခံခဲ့ရတာအများကြီးပဲအခုတော့ငါမှလက်နဲ့လူပိုက်ဆံအားလုံးပြည့်စုံနေငါဘာလှုပ်တဲ့ဘာဆက်လှုပ်တဲ့တင်းဝင်ပြောဆောင်ဟင်းသာကြီးနဲ့လက်ကောက်မောင်ရွှေနှစ်အလုံးကိုတပ်ပစ်တင်ပါတယ်ဆရာကြီးဟင်းသာကြီးကတိတ်ချစ်ဖို့ကောင်းမ
ตู้ฉันเช็ดเอ้โหก้องตัดไปเนี่ยงาเนี่ยเฮ็ดน่ะอีเนี่ยดีฮอดเตยนี่มาอิจิเจมิงล่ะซอมเปียวๆอีนี่ไล่มาเอ้เมนูนอกเดจิตัดไปจูซากวนไปไล่โหก้องงาสิอเมียนซงขอแกดีตะคาตัดไปชอลาอุ้มเลยโซยเนาะเมนูตะบ่บ่เด้อเนาะ ကိုရှူရေးဟိုလည်းနာမိတ်ချက်ကလေးလေးရေးဟိုဒီအိမ်ထဲမှာနာလို့အတူတူနေကြမယ်လေနောက်ကိုကိုကြီးအားကြီးကိုကြီးမမောင်းနာနာနာမရှိဘူးကိုကြီးကိုကြီး
มิโนเลลี่นี่เงี้ยงๆนี่ท่าเลยมิโนเอ็งเปียนในมือเล็กสองหูมิโนตัดดีกว่าแทบไม่ได้ว่าตัวก้าวไอ้กิสิท่าเดียวเด็กก้าวมองชีนี่ท่าบาลูนะก้าวมีอะไรเด็กก้าวจ้าไก่ป่าสิว่ามีเลบีมาเป่าเลี้ยวเทียนตัวเลยสั่นจีนเอาเลย อาลองจริงๆเลยจ้ะแต่หนูน่าเวชีเดียวเฮ้ยนี่แหละที่ไอ้ปีนั้นเป็นเลยวะยูนูกองเกียรติอะไร ก็ดูดก็ทำไมวันนี้เนาะงานอะไรอยู่อ่ะจะเอาทุกข์ใจสิหรือเปล่าใช่ครับพ่อเชนเฮน่าจะบอกกันเลยว่าคุณพ่อจะเอาเบี้ยเจ้าหนูพอดีกันเฮน่าเองส่วนสานเองบอกกันเลยว่าจะต้องเอาดูดีหรือเปล่าต้องดูว่าพ่อคุณพ่อจะเอาเฮน่ามาเจ้าหนูไม่ใช่เลย ไอ้เจ้าหนูอยากเจอหน้าเฮน่าเองไม่ได้หรือเปล่าคุณตัวเองน่ามันน่าขำไปบ้างเลยเจ้าต้องเจอหน้าเฮน่าเอาหมอนมาเนี่ยก็ได้หมดเลยเจ้าเนี่ยจูซานตัวสุดละตัวสุดละเขาต้องเนี่ยเจ้ามาเฮน่าเอาหน้ากูได้แก่เพื่อนเขาตัวเพื่อนเขาสั่งว่าสวยสวย กูบอกใจข้างหน้าเลยมั้งเฮ้ยนายเอ็ดที่มาเยี่ยมคุณน่าเชื่อถือเอ้าเฮ้ยนายพี่อะไรเสียงดังๆนะกูบอกใจกูอยากเลยกว่าอยากให้เชิงตัวอีป้าตาลูกด่าเลย พ่อเนี่ยเลยไปเช่าตัวนี่มันไม่ดีนี่มาเนี่ยกูจะแอนเนี่ยใช่ไหมที่ส่งอยู่ที่ที่อ่ะกูอยากนี่มาเนี่ยสักคำนึงเนี่ยเลยมาทำมาเลยอะไรกูว่ากูจะพามันส่งมาเนี่ยกูอยากนี่แอนเนี่ยอุ้ยมุดเดียวดูสุดดูทางสาตุ้งเนี่ยก่อนมาไอ้เนี่ยเลยส่งอยู่ไปนี่มาเรื่อยๆดาวกูได้จ้ะกูอยากเนี่ยกูอยากเนี่ยเขาเดินมาเลยไอ้ทลายบอลนี่มาเลยนี่มาเรื่อยๆ วันนั้นเสียซะทุกพี่ออกมาอยู่มาเลยแต่แม่ตัวก็แบบวันนั้นเนาะวันนั้นเสียซะพามีอะไรกูยี่กูยี่อะไรวันนั้นไม่ได้เข้ามาด้วยกูกูยี่เลยนั่นเอาด้วยแกวิ่งมาเลยนั่นเอาด้วยวิ่งตัวก็ประมาณนี้มาเลยดูยันด้วยจะหนาเลยทุกครัวป้าของเราวิ่งมาเลยตัวมาเลยกูยี่เนี่ยอยากกูวิ่งชีวิต แม่ตัวมาใส่หนาวเลยใส่ก้อนเด็กคนนี้
คนนี้อะไรท่าอะไรมาหรอไม่ได้ดูเดียวขอท่าเลยสิตัวเป๋อเลยตัวจักกูอันนี้เป็นเมื่อถูกเพี้ยนเหี้ยวไหมกูอยู่กูจะสาบเปล่าเปล่ามาอันนี้ไม่ใช่บ่าวกูเย่เจ้าใหญ่นี่เด็กเก่ามาเลี้ยงเป็นไรจ้าโซ่ไม่เก่ามาเลยสร้างสาเหตุเจ้าใหญ่นี่บ่าวอะคุณตุ้งเสียเลยกูตุ้งจะดูมา คุกุยตุนนั้นมันด้วยเช่นเดียวน้ามาตีดันด้วยไหมตุนนั้นมันอยากเป่าใจสูงนี่เลยนิมาลีเรียนรู้อะไรอยู่มาพูดนะแล้วก็ไอ้เจ้าตีดันเราตีอยู่สุราไอ้ชงนักขัดสูงตัวจะว่าเลยนิมาลีกูคิวใส่เนาะจะมาอีเล็กนิสักคุยเสียใจ เห็นนะแม่ยันดูเก่งจังเลยพี่ๆเห็นอะไรกูเดี๋ยวจะ ขมยาเจ้ากูที่นี่เอาปากกาสีลูกคอขมยาไอ้มามาเบียวสุดหรอเฮ้ยเฮ้ยเดี๋ยวเดี๋ยวเบียวสีอาสีลูกคอแล้วบอกว่าเห็นบุรุษเจ้าเนี่ยอารมณ์ยังตั้งอยู่ในหัวเราอารมณ์ลุ่มชิวเบาใจมีอะไรต้องบอกเฮ้ยบอกเบาเลยสุดที่นี่อันนี้มีอารมณ์ทัดเอาสักกุหลาบถามว่าโมเองมาก็เดี๋ยว ขมยาเสบียวไม่สกาวชีไม่สักเองขมยามีลงสบวยอาบุช่วยไปแล้วขมยาคู่ยาวเนี่ยชีเดียวเนี่ยเนี่ยแก้ไขเลยสักขมยาเข้าใจยังสาว เนี่ยเจ๊เนี่ยแก่เนี่ยเนี่ยแก่จะมาไหมจุดต่อไหมจ้องมองไหมโอ้ยไม่ต้องมาเป็นจ้องอะไรลูกเมียไม่ต้องมีจิตสังหารที่เจ้าหนีเลยจ้าไม่บอกไม่บอก นี่เสียงอาทิตย์เจ้าเวลาเนาะเชื่อเราไหมพี่ตาหน้าอารมณ์ไม่เอาไปดูเชื่อเชื่อไปไหมชิ้นนี้ไอ้ลูกเจ้าอู้ดูว่าเราทุกคนตีได้แต่ในเลือดแต่แกลูกไม่มีอยู่ส่วนเลยเว้นนี่ลิฮะเว้นมาเว้นมาเว้นมาเราไปยังไงอาคุณ
တော့တပင်းမှပုံမခံနိုင်ဘူးလို့ဒီထဲမှာဘာဘူးတည်ပါတယ်ဟောအမရှိတယ်ဒါနဲ့မောင်းရရင်ငါ့ကိုခရီးတစ်ခုတော့ပေးရဒီကြောင့်နဲ့ပတ်သက်လို့ဖြစ်လာမဲ့ပြဿနာအလုံးမေတ္တာဝင်ယူရမယ်ကမောင်းမေတ္တာဝင်ယူရမယ်အေးမာဆိုအမလေးဘလို့ခိုင်နေမဲ့လုံးလုံးမိနေလဲမသိပါဘူးနော်တခါလေငွေချင်းချင်းချောက်လာလန့်ကြည့်နေလိုက်တာယူတယ်ယူတယ်တာဝန်ကိုယူတယ်ကဲပြီးပြီမဟုတ်လားတင်ကြတော့ဒီမှာလက်ရှိသေးတယ်လကတိတ်လူလူမိကိုလူလူလာလောက်သူတို့ကဘလို့မင်းယုံကြည်စရာကောင်းလို့လေပို့ကိုဘောဇာခင်းတော့ဒီထားမယ်အချိန်ဒီမှာရှိတယ်ဒီရောင်းဝယ်ကိစ္စမျိုးသားမှုရပါလားမင်္ဂလာပါမင်းနာမဟင်းနာနဲ့ကျင်နေတဲ့အစီအစဉ်ဆိုတာလည်းနည်းနည်းကိစ္စမျိုးချာဘာဘူးလို့လဲမဟင်းနာဘော်ရီကရီပဲမွေးထားပြီနဲ့တူတယ်အပေါ်ပြောနေတယ်ရှင့်ကိုပြောရင်နှုံးထားတိုင်းပဲနော်โอ้หลอมมาสิฮ่าไจ้ตัวบีไจ้ตัวบีมาเห็นน่ะอยู่มองมาเนี่ยอยู่งั้นหลุดตีจักเลยว่ะชูก็ตีไปครับเนี่ยน่ะชะกองนินดีโลอชมโชโลยามาทีนี่ล่ะอะคู่ฉะฉินนองหน้ายะไลตัดตาตัวไปเนาะมาเห็นน่ะนี่กูเล็กกว่างาทุกอบบลูเล็กกว่าจ่าตัวซะนี่ติล่ะเอนี่ไม่ติงาเปล่าป่ะนี่กูเล็กกว่างาทุกอบเปลี่ยนจ่าว่ะ350บลูสิกูเนยูลาเนี่ยปิสิเนี่ยเนเน่ป้องไล่เนาะงาโดซ้องชုံถ่าได้ปิสิตําบูอ่ะเนี่ยหลอกดิตะแกงจิโลบลูซีซั่นก้าวมั้ยงาโดก็เราရှင်เมลูจิโลลงว่าอนาสาไม่ผิดสิဒါဆိုကြိုက်သွားပြီစီစဉ်စောင我去打他，老爹，我也没把我过去打他。
ทีนี้มันเอาแล้วอุปจารย์ซ้อมๆมันไม่อี้เนี่ยคุณน่ะมาเปลี่ยนตัวอ่ะเมญญ์มาเอาสร้างๆลูกเลยตรุอลุกันนี่เปลี่ยนตาบาดีกว่าだเมงก็เปล่าไล่กันเนาะงาเตียวลงสิแต่บ่ามาไม่ปูเนี่ยอารมณ์ใส่ฉะตาลูกงาเปล่าแกทีนี้ตะมาเลยอุปจารย์ฉันเราจะรู้บ่นมาเนี่ยกูจุ้ยสักกูสิเนี่ยก็เลยฉันเราจะมาเลยเนี่ยฉันรู้มั้ยฉันก็คนละบาเปล่า ยาวอะไรดีเลยกูยิ้มไปสานี่ครับกูอยู่มึงดีกว่าดีอ่ะกูอยู่มึงดีกว่าดีอ่ะมาลีอะไรกูยิ้มสานี่เราไม่กูหรอกทำไมเจ้าแค่สานี่ก็กูเสียจังอารมณ์เสียจังอ่ะเดี๋ยวเนาะเอ๊ะ กูอยากเบี้ยวมาไม่เบี้ยวเว้ยมาเนี่ยคู่มาตีอย่างนั้นกูซ่าเนาะกูมาเรื่องเส้นมันสูงกว่ามึงเนาะกูซ่ากูซ่ากูท่าซ่าเว้ยเนาะกูอยู่ตัดทางกูตัดจะมากูชิวไอ้รูมันจะอย่างเนาะเส้นโซ่ได้มาเนาะกูเนาะกูซ่ากูซ่า ปอกใจปอกใจเมียบ้าก่อนเลยที่กองเบี้ยบ้าก่อนเลยเบี้ยอะไรรู้มีเนี่ยตัวนี้ที่กองเล็ดตัวดาวอันนั้นเองวะอ่าเล็ดตัวดาวมันตัวอะไรเปลี่ยวมันเองเนี่ยกว่าแล้วก็มองชุดที่กองมวยชาบีเนี่ยดูเลยวะเอ๊ะกว่าที่กองเนี่ยเห็นอะไรสุดเลยกองมาเลยเดี๋ยวเรื่องนี้หรอที่กองเห็นอะไรอีกมาไม่ใช่อ่ะเอ๊ะเห็นอะไรเนี่ยปอกใจเนี่ยเห็นอะไรเนี่ยนี่นี่เราเปลี่ยวเนี่ยอ่านี่อะไรมันนี่อะไรงาลูกเกษตรไม่บ
ကိုငါတို့တော့ပေးချာစဉ်းစားမှဖြစ်မှာနော်ဒီကွာပေါ့ကြိုင်ဟင်းတာလက်ကောက်မို့ရှင်မင်းတို့ကတော့ငါတို့အတွက်ကဘာမကြည့်ပဲပေါ့ငါတို့ရဲ့စီးပွားရေးကိုပျက်စီးအောင်လုပ်တဲ့အတွက်ဒီကောင်းလေးငါတို့အကြောင်းတော့ပြအောင်အဲငါတို့စီးတွေစလိုက်ကောင်းပြီအာ ตัวเลยกุยกุยลงมาเลยกุยตัวเลยนี่มาที่จ้องลงมาเลยกุยยังไม่ใช่บ้านเลยกุยมาเลยไอ้เพี้ยนนะไม่เอาหัวตัวก็เลยเอาหัวไม่ได้ตัดเปลี่ยนเฉยนะกุยไม่เอาตัวเองตัดไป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 
ทีมมาลาชินน่ะดูเลยว่ากูได้ซะเจ้ากว่าดูโกไรไม่ရှင်วุโลญาณพงสุดตัวโคจอกโคว่าไก่ๆเนี่ยคุยนูเนี่ยเบรวงมาปะตะแกไอ้วะคุยโซละไปเปล่าเลยอ่ะถ้าส่วนเนาะซู้อยู่ภพญาณละไม่ได้นอกไปโคปอกจังตรีมิยาชื่อวะอยู่เลยคุยเล็กคงละวะเห็นตาเองคงไม่ทอดแกเห็นตาวะเนี่ยโมชุบ Have a nice dream. มาดิลาลีมาดิซอสิเยเจกิซาชิโลลาลากูเนี่ยเอ็งลาบ่าล่ะมาลาบ่าวบ่ผิดหรอกเลยตะเกเปียวอ่ะเนาะฮะมาดิทีนี้เตทูซั่นนี่ว่ะล่ะไอ้ว่าตะคู่ผิดนี่ถึงเนาะล่ะฮะเนี่ยเห็นน่ะเอ็งมันน่ะพ้องซินน่ะดูเจ๊เปียวมันน่ะดูกูปอกจ้างมันไม่ตกอันนี้ก็ผิดแล้วดิทําไมไม่ใช่บ่าว ให้เราเองรู้ไม่ได้เลยว่าอะไรอยู่นี่ก็คือเราเสียละไปเลยนี่มาเลยอ่ะกูอีปองแจ้งก็ไม่จริงรู้กูอีลุกจนเนี่ยถึงกูอยู่ลาตุยอ่ะป่ะล่ะที่มานี่มาเลยกูอีแอบรู้ไปรอมาไม่รู้สัวนี่มาเลยติดมากูอีอ่ะนี่มาเลยเนี่ยทุกคนนี่นะกูอีอันเนี่ยนี่มาเลยกูเสร็จก็มาซูดพี่ปองแจ้งก็ขอท่าอ่ะเลย กูอีบ้ามาไม่จริงสิอาจารย์ไม่ใช่นี่มาเลยขอท้าให้ดูว่าโตยอยู่ปอกกูสัวกูอีติยงจริงนี่ลงมาปีเดียวกูอีอะคู่กฤษดาบดุละเฉ็ดเลยสัวนี่มาเลยก็สงสารสงสารโตติชิโลอ่ะกองๆนี่อารมณ์ติงงั้นสัวปีเปียนี่กฤษดานี่มาเลยสงสารเนี่ยไม่รู้หรอกกูอีชิกูอีสงสารมั้ยดีโลกดากองนี่อ่ะเสิกลูกชาเสียมาก้าวมาอีมาเลย กูยิ่งเล็บบ้าผิดผู้ปอกใจเล็บบ้าผิดผู้กูยิ่งนี่มาเลี้ยงมันมาเนี่ยเบลจีอยู่เนี่ยมาเลยนี่มาเลยดีล็อกอะอยู่ยิ่งเวลาเลยกูยิ่งใครเนาะนี่มาเลยมาดีกันใส่ไล่ไปเล่าเนี่ยนี่มาเลี้ยงมันมาเนี่ยเบลมีตาอะไรเนี่ยเปลี่ยนเสียก่อนเนี่ยบอกให้กูตีสาวไปเนี่ยมาเลยกูยิ่งนี่มาเลี้ยงมันดีมันมาเนี่ยเบลชีอะกูสุดขั้วเนี่ยไอ้สัวจ้าตอนนี้นี่เราผิดแล้วมั้งวันนี้มาเลย ก็ยิ่งมาเรื่อยต่อไปโซ่ไม่ต้องเช็งที่จ้าแล้วเช็งที่จ้า
ီကိစ္စငါအတွက်အရေးကြီးဆုံးကိစ္စပဲ။နင်းကိုပြောထားတဲ့ဝေမောက်တဲ့ငါနှစ်ဆတော့နေတာ။အဲ့တော့ဝေအားလုံးအချင်းပါလို့ချင်းပါ။ဒါတော့မင်းကြောက်ကြည့်ကြောက်ဆိုရင်တော့ဘာမှပြောလို့ပါဘာ။ရှင်တို့ပြန်တော့ဘာ?မင်းမပြောတယ်။ဟုတ်တယ်။ကြည့်ကြောက်ကမောင်ဟန်ငါစီကကြောသွားတယ်ကြောက်။အဲ့တော့ရှင်တို့ဒါလိုက်တိုင်းပြန်တော့။ရ။နေငါတို့ကြောက်ပြန်ပေးမလား။ငွေတစ်ခါတည်းခြေလိုက်မှာ။အဲ့ဒီနှစ်လမ်းမင်းကြိုက်တဲ့တလားကိုယူဒီလိုဆိုလဲငွေပေးရတာပေါ့ဒီလိုဒီတနာလိုက်တာပေါ့ဘောင်ရွှေ့ရဲ့တမန်ချောင်းကိုပြေးခဲနဲ့我是有三千的你想吧什么派他讲出有这个多少嘛如地他们能对只能在这当中都要试试的吧等等等样来提出能提起来တဲ့သူတယောက်ကကြောက်တမားတန်းနိုင်တယ်သူတို့လည်းမအောင်ကြည့်ကြအောင်သိရှိရပါမယ်ပြဿနာလေးကအခုကျွန်တော်ဒီကရရန်တည်ကြကျွန်တော်တို့နေပဲမှာကြောက်တမားကြီးပြဿနာတစ်ခုကြီးတစ်ခုဖြစ်လိုက်တည်လိုက်ချာလို့ရှိရင်ကျွန်တော်တို့အထက်ကထောင်းတော့မယ်ဒါကဲဆံရော့ဟုတ်တယ်ဖြစ်ဒီကိစ္စကိုအញ្ញံဆုံးပေါ်ပေါက်ဖို့အတွက်ဆံရော့အနေနဲ့ကြာကြာနဲ့ဆုံရမ်းပါတကယ်လို့ဆံရော့အနေနဲ့လိုအပ်တဲ့အခွင့်အရေးရှိရင်ကျွန်တော်တို့ကလွတ်ထားတယ်သူရဲ့ကိုရမ်းတယ်ဆိုတာရှိတယ်ตุ๊บนี่อยู่ในเนี่ยต้องเสร็จโอเคครับครับนะครับเสร็จเสร็จครับตะตุนเย็นยกนี่ตะเลยลูกไม่ห้องสวยห้องนี้โอ้โอเคหลานยังไก่จะเอาเปล่าบ่หึอะไรอย่างตุ๊สิเบรอมามาลาจินล่ะอแงแล้วแม้ดูสึกาเปล่าแล้วถี่ลงง่อลงเนี่ยดิแม้ดิแม้นิสิโอลิงาอ้าลุดาเลยแม่หม่านนี่ล่ะหึကြည့်လို့ပါဆရာဆိုကြီးအဲ့ဒီကမောင်ဟန်ကသူတို့နဲ့ကျွန်တော်တို့အဖွဲ့ကိုအကျိုးတူပူးပေါင်းခြင်းတယ်တဲ့အဲ့ဒါဆရာဆိုကြီးရဲ့သဘောထားကိုသိအောင်လာမင်းမြန်တာပါဒါမြန်မောင်ဟန်မင်းနဲ့ပူးပေါင်းမှုကတော့ငါအမြဲတမ်းပွဲခံမင်းလိုလူမျိုးနဲ့အလုပ်တွဲလုပ်ရမယ်ဆိုတော့ငါချိန်တတ်ပါအေးဝေစုကိုလည်းမင်းကြိုက်တယ်လို့ခွဲယူလို့ရတယ်ငါချိန်တတ်တယ်အဲ့နဲ့ OK လားတကယ်လားဆိုရင်အဲ့ဒါဆိုရင်တော့50-50ပေါ့လုံးလုံးစေတော့ဆိုရင်ငါ့ကိုအောင်းစီစဉ်ပေးဦးလေအော်ဟုတ်တယ်မင်းတို့တွဲဘက်ကောင်းဆောင်နေဖို့အတွက်စီစဉ်ပေးလိုက်ပါအော်နောက်ပြီးတော့သူ့ကိုကျူစူဂုံပြူတဲ့အနေနဲ့ညစာစားပွဲလေးပဲစီစဉ်ဟုတ်ကဲ့အဲ့နက်ဂျင်းနက်လာဒါများဆိုရင်နင်ကကောင်းဖို့စီစဉ်တာပဲဘာလို့မဂျင်းနက်မှာဂျင်းနက်တယ်ဂျင်းနက်တယ်ကိုရှင်မောင်ဟန်စိုးရင်းနဲ့သွားပေါင်းတာအကြံတစ်ခုတော့ရှိရမယ်ဒီကောင်ငါ့ကိုကြက်ကြက်ဖွဲလို့ရအောင်အကြံထုတ်တာပါကွာဒီကောင်မျက်နှာကြည့်ပါလားမင်းမလို့မင်းမရပါပါကွာအဲနီးစရာကိုပြေးကတ်တာခါရင်မင်းကောင်းတယ်မထဲစားပါနဲ့ကွာဒီမှာကိုဒါစားမောင်ဟန်တို့စိုးရင်းကိုခွင့်နဲ့ပေါင်းလိုက်တယ်ဆိုတာရှင်ဘယ်လိုလုပ်သိလားဘယ်လိုထောက်ထားလဲပြောလိုက်ဆိုရီတို့ပေါ်တယ်ပါညညစာဆောင်ပေးလုပ်တယ်။ဒါကြောင့်မြတ်စွာဘုရားတရားဝင်ရတယ်။မောင်ဟန်ကတော့ခရုံချင်းကောင်းကောင်းရသွားပြီလို့တွေးနေတယ်။သူအောင်းတဲ့သူကဝေလကားကိုဖြစ်နေတော့ဒီကောင်ကဆူးတာရှိတယ်။သူ့ဝေမျိုးခင်မှာဒီပို့ချက်တောင်းတူပေါ်ရဖြစ်တယ်။ဒီလိုပဲလုပ်ရမှာပဲ။ဒါမှဒီမှာပေါင်ချမ်းဆိုတဲ့ပေါင်ရောင်းနေတော့ဒီကိစ္စကို
ီကောင်အတုံးချရရမှာ။ဒါမှမဟုတ်ဒီကောင်ကိုချတယ်။ဒီကောင်ရဆားစားလို့ဆိုတော့ဒါမဲ့ကျုပ်တို့သူ့ဘောကရှင်ချင်းရမ်းမလွန်ခဲ့လို့လို့ယူနေလား။ဒါကိုတက်ဆိုင်တစ်ဖက်တည်းအမြင်မဲ့လေ။ခင်ဗျာမင်းကိုပေါက်ကျိုင်းပေါ်မှာအယုံကြည်မလို့ကဲသိမ့်မှုဆိုတာပါခင်ဗျာလက်ခံပါ။ဒါပေမဲ့ကိုပေါက်ကျိုင်းပေါ်မှာမယုံကြည်နိုင်စရာအကြောင်းချမ်းမှမရှိဘူး။ဒါကြောင့်မခင်ဗျာလက်မှတ်လုံးဝမလျော့နိုင်။မလေးပေါက်ကျိုင်းတယောက်ပေါ့။ညီမလေးဒီပေါက်ကျိုင်းပေါ်လောက်လိုက်တယ်။အေးလေညီမလေးအနေနဲ့အဆင်ပြေပြေယုံကြည်စိတ်ချရတဲ့တယောက်ညီမလေးနားမှာရှိနေမယ်ဆိုရင်ဒီဘာမှမတော်လို့ပေါ့။ဒါနဲ့မောင်နှုတ်ဖွဲ့မလီဘလုံးမြင်တယ်။ဒါကကိုကြီးတော်ပဲလေ။ဒါပေမဲ့ကိုကြီးညီမလေးကိုကြီးတစ်ခုပေးရအောင်။မလီကလှုပ်ချလိုက်ပြီကွာ။ညီမလေးမတောင်းရင်ပါကိုကြီးညီမလေးကိုတစ်ခုပေးမယ်။မောင်ဟဲ့ကိုကိုကြီးဖြောင်းပြီးရင်ညီမလေးကိုပါလို့ပေးရမယ်။ပြော။ဒီကိစ္စရဲ့အားလုံးပြီးသွားတဲ့အခါကျရင်ကိုကြီးရဲ့ညီမလေးရဲ့နန်းနောက်ခေါ်ပြီးတော့ဒီမျိုးကဟိုးဝဲဆုံးတဲ့နေရာမှာသွားနေကြမယ်။သိတဲ့လူတွေနဲ့ဘဝတက်တော့ဆူအောင်ကြတယ်ကိုကြီးလက်ခံနေမင်းနာဇကာမဆက်ကိုတစ္ဆာမဟင်းသာရဲ့လက်ယုံလူယုံလို့မဟင်းသာပြောခုတယ်နော်။အင်းလေအဘဖြစ်တော့လေ။ဘာမှမဖြစ်ပါဘူး။ဒါပေမဲ့ကိုတစ္ဆာကိုယ်ကိုသိပြီးတော့အမြင်မကြည့်သလိုပဲ။ဒါလား तू ကအဲ့လိုပဲဘသူ့ဘဝမှာအမြင်မကြည့်နေဘူး။ဒါပေမဲ့ तू ကကိုကြီးကိုကယ်ခဲ့ဦးရဲ့ကျေးဇူးရှိတယ်။ဒါကြောင့်မဟင်းသာအမောင်မတယောက်ကသူ့ကိုယုံကြည်ရတယ်အားကိုးရတယ်လည်းယုံလူယုံတယောက်ဖြစ်နေဒီအိမ်မှာခေါ်ထားခဲ့ရပေါ့ခုပေါ့ကြခုပေါ့ကြရဘာဖြစ်ကိုတစ္ဆာကြအဲ့တော့စိတ်ဝင်စားနေရဘာရဲ့လူတော့မဟုတ်ပါဘူးဒါပေမဲ့ကို့ဘုံမှာအမြဲတမ်းအမြင်မကြည်လင်တဲ့လူတယောက်ရဲ့အကြောင်းကြိုသိထားရင်ကောင်းမယ်ထင်လို့ဟင်းသာမေးကြည့်ရပါကဲဒါရထားလိုက်ပါလေဟင်းသာမြင်ရသွားမယ်ကိုပေါ့ကြိုင်းလိုက်မလားမလိုက်ဘူးလားပြောအားဆုံးပြေးဆင်းပြေးတော့နော်ရေးချီတော့ပြန်မဖြစ်တာလေကိုသစ္စာမောင်ဟန်မောင်ဟန်တရင်ထူရဲ့ဟင်းသာဘာတင်းထူပါလဲမောင်ဟန်စိုးရီဟော်ရယ်မှာရောက်နေတယ်ဒီညာစိုးရီတို့အဖွဲ့တောင်တချမ်းဘက်ကိုသွားနေမယ်မောင်ဟန်တော့ပါသွားမှာမဟုတ်
ไอ้เหรอจุ๊ดรู้สิเดี๋ยวกองเถอะกองลงมั้ยกองดิเออโกติสาโกอี้สู่อเมียนซงตั๋วอ๋อตะคู่มาละเว้ยเนาะโกอี้โตเตชาเปียๆละมาฮั่นอะเต็มตัดเนะลุตะตะลงบ้ามาต้องซ้าลุไม่ยาละเว้ยปัญญาเป้ยอมมั้ยเป้ยลุเตชาเปียๆไล่เนาะโอเคชินตั๋วป่ะဦးရဲစိုမနေ့ညအခင်းဖြစ်သွားတဲ့အချိန်မှာဦးရဲစိုအနေနဲ့ဒီမှာရှိပါတယ်။အဲ့ဒီအချိန်မှာကျွန်တော်မဟာမြန်ချန်ထဲမှာရှိတယ်။အဲ့ဒါဆိုလို့ရှိရင်လွန်ခဲ့တော့၃ရက်ကနေပြီးတော့မနေ့ညအထိပေါ့။ဦးရဲစိုတဲဖို့ကမှတဲခဲ့တဲ့လူကြီးရဲ့ဒါမှမဟုတ်ဗျာ။ထူးခြားတဲ့ဧည့်သည်တွေရောရှိပါသလား။ဟုတ်။ဒါကျွန်တော်ရဲ့ဟိုတယ်မှတ်တမ်းပဲ။တက်မှတ်တမ်းကျန်တဲ့ချက်စစ်စစ်ကြည့်ပေါ့ကျွန်တော်ကတော့ဧည့်သည်တွေနဲ့ပတ်သက်လို့လိုက်လျောညီနေတာဆိုတော့ဘယ်လိုခွဲခြားပြီးပြောရမှာမသိဘူးကောင်းပြီလေအဲ့ဒါဆိုရင်ရေဆုပြန်နိုင်ပါ
ဟုတ်ကဲ့အော်တခုတော့ကျွန်တော်တို့မှမရဘူးဦးရဲစုကိုကျွန်တော်တို့ရောင်းရတယ်ပြီးတော့လိုအပ်တဲ့အခါကျတော့ရှင်အချိန်မီးခေါ်ယူစစ်ဆေးလို့ရအောင်စတန်မှာရှိနေပုံတော့လေနော်အရှိပါမှာပြောအရှိပါဟောဒါနဲ့ဆရာတနည်းကလာတဲ့တဲ့ဧည့်သည်တွေထဲမှာပေါက်ကျန်းဆိုတဲ့လူတွေမောင်ရွှေဆိုတဲ့လူအခုဒေဝရဲမောင်ဟာရှောင်းဖွဲရှောင်းဖွဲလုံနေတာတော့ကျွန်တော်တစ်ချက်သတိထားတယ်အဲ့ဒါ ဆရာနည်းနည်းလေးမှတ်ထားပါဟုတ်ကဲ့ကျွန်တော်ခွင့်ပြုပါဟုတ်ပါဘုရားစာတရားပါလေခိုင်းတာခုနေကြောက်မှာ ไหนล่ะไสบุไลอ่ะโกตึกษาเฮ้โกยบามาไล่ดิเว้ยโกชวยอ่ะตูยောက်ตัวเนี่ยหมองฮันอะเต็งนี่บีเด้ตูแล้วจุ๊ดโดโหลเว้ยมะฮินดาตัดเดโหลทิ้งนี่ดาจุ๊ดแล้วชิ้นยะไล่เด้เปียจุ๊ดโดยောက်ตัวเนี่ยหมองฮันอะเต็งนี่บีดาโหลเอ้อโกยบาเปียวไล่ดิเว้ยบาเปียวอ่ะมะเลยดาถองยောက်ตะคู่ผิดเม้เด้ตูแล้วมะฮินดาซู้ยินนี่เด้เปียอะมะฮินดาช่องไล่บาเด้โกชวยอ่ะเปียวไล่เด้ส่งเลยยะเตยเย่ต้อแฉ่มาตุ
ဒီမှာပဲနေပြီးအချိန်လေးစောင့်ကြည့်တယ်။ဒီလေးရတော့ချမ်းပါစို့။ အမအမမင်းတို့ဒီမှာလာပြီးတော့ဇင်ကြတယ်ဟုတ်လားဟမ်မင်းတို့အမေလင်တွေကငါ့ကိုမျက်လုံးတောက်တောက်ကြည့်နေအမမင်းတို့ငါဟင်းသာကြီးခေါ်ဖို့လွှတ်တယ်ဘယ်မလဲဟင်းသာကြီးပြောကြလေကွာဟင်းသာကြီးပြန်မလဲဟင်းသာကြီးတူတိုက်မှာမရှိတော့ဘူးကြာကြီးဘယ်လိုလွတ်သွားမှလဲကျွန်တော်တို့မတော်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 မင်းတို့သိတ်တော်ကြဟမ်အရန်တော် တနေရာမှာရှာကြည့်မယ်မတွေ့ဘူးဆိုမင်းတို့ဒီပြန်တော့ဒီမှာစိန်နဲ့ငှက်ကြဒါပဲမဟုတ်လားအဲ့ဒီလိုတော့မဟုတ်ပါဘူးဆရာကြီးကိုတစ္ဆာတယောက်တည်းအိမ်မှာကြံခဲ့တာနဲ့လက်ကောက်မောင်ရွှေရှိနိုင်တဲ့နေရာကိုကျွန်တော်တို့သွားရှာပါသေးတယ်ဒါပေမဲ့တော်တော်တော်မင်းတို့ပြင်မှမှာတယ်ဆိုတဲ့အကြောင်းနဲ့ငါ့ကိုပြောမနေနဲ့တော့ဒီလိုပြင်းနိုင်ရင်တရေတော်ဘယ်အဲ့တော့တို့ကဖြတ်လန်းက
ayo, mana pesen saya siapa pesen? Pesen.没高毛乌黑嘛，没谁雇人他来不往我们要买，都买不下。我果然骗你，明天老王年年见面，我老开的没过，那高毛彪了，我刚刚在杀气呀，我在杀气呀没，哎，这没有啊，找嘛，明后哪里困难？
เลยเทไปยาวอะไรไปมั้งฉันต้องยาวมาไล่ละสุยก็จะเดี๋ยวจะสกานี่เอาเชนเนี่ยมาเจ้าตัวฉันคุณลุงก็ต้องอยู่ห้องไล่เลยเทมันนี่เนาะจะมาทำไมเห็นอะไรจะเอาเงินเชนเลยยาวละมาวะเอาล่ะสามจี้อะไรเนี่ยคุณลุงจะทำยังไงอาเช้าแกเฮียนี่ที่สาสูเรกองอยู่สาบุไร ตัวนี้นะพี่ท่านนี้ทำไมซาบินยิงเนาะกูนานาตัวมึงนี่ตัวเว่ยมันนะที่สามท่านนะสามเนาะ ที่สามพักที่สี่ นี่นาเรื่องงานมาเจ้าบีบนะดูว่าอะไรกันวะโซจิวะงานยี่หมาดีรู้เลยฮะล่ะที่กองเขาบ้าเขาหน้าที่หนึ่งเดียวดูจากพี่อ่ะบอกเฮ้ยมึงกลัวเว้ยไม่สู้พี่เราดีมาบ้าเลิกไม่ใช่ล่ะพี่นั่นน่ะนี่มึงว่าเป็นกลัวเว้ยมั้ง ที่สามเล่นที่มาสองนั่นน่ะมึงว่าเปลี่ยนตัวมาสู้กูนั่นไรแค่เนาะเปลี่ยนตัวมาไล่ไม่ไล่ไม่ไล่ไม่เดี๋ยวไปดู พอแล้วกูพูดอ๋อเฮ้ยนายกูเนี่ยเอาเจ้าปีเดียวเอวมันเจ็บหนาวเลยเสียงมันสู้ยากเนาะเฮ้ยแม่เฮ้ยนายเจ็บเลยกูวิ่งยุ่งใส่ยามาโอ้เอ้ยแม่ผมยังต้องยืนให้แม่กูงัดตัวเจ้าจ้าเลยเฮ้ยพอแล้วกูพูดเลยเนาะก็ Thank you.
เนี่ยวะท่าที่จะต้องเช็ดตัวป่ะกูอยากจะคุยเฉยๆมาเลยนี่น่ะดิจะมาไม่ได้หรอกนี่ชาชิงอ่ะดีเนี่ยมาไม่ซะตะคุยเนี่ยปอนี่ก็ไม่ตีหรอกกูอีอยากลายเลยเฮ้ยน้ามองมาเนี่ยแช่มีไปโอเคใส่จ้ะเอ้ยมายาวะนี่ตะกั่วเว้ยพี่แล้วเฮ้ยน้ามองเนี่ยอึดๆเลยจ้ะมันน่ะเปลี่ยวเสียกันไล่เลยเฮ้ยน่ะนี่ไอ้ตะบัวเนี่ยเลยอย่างเยอะเฉยๆอ่ะ ไอ้เนาะว่าสวยอ้าวเนี่ยมาซ้ําตัวเนี่ยแม่ช่องนี่ดีอ่ะกูพูดสวยเห็นน่ะเหมียวนี่หนูผิดแล้วมั้ยกูบอกจ้าไปขี้สัตว์มากูบอกจ้าแบ้มาตั้วเสียไม่ใช่สวยเห็นน่ะเอาเนี่ยดูไลค์แค่บาล่ะกูบอกจ้ากูบอกจ้าเห็นน่ะเปียจ้าเลยอ่ะอะเพ็ดเนี่ยแหละ เนี่ยสามเนี่ยละกงเมียงอ่ะเสียงเสียงเดียวงาไปตาสู้แต่ทำไมอยู่เปลี่ยนสับผมเนี่ยมาไล่ฉันคุณว่าเลยคุณว่าเลยเนาะจองใจเลยนะมองชิวเมียนตาเลยลุงงาโกมีมองเตยบีพอเรียงงาเนี่ยมาเลยพอเรียงงาเนี่ยมาเลยเนี่ยนะเมียจะเอายูโรโรพี่เลยบีเฮ้ยตัวมึงงาเสียวปีอะ มาเลยมาเลยมาเลยนี่กูตัดไปสู้กันนี่กูโอ้ชิตัดกูโจ้ซะเนี่ยโอ้ชิแล้วเราจะไปลงดูที่ไซน์ชิอ่ะนะนานาเลยกูชิอยากส่งซะไล่ขึ้นอ่ะนี่มันนานาเลยกูชิอ่ะนี่นานาเลยกูไม่รู้จะจ่ายกูรู้เนี่ยว่าบวชตะกูเลยชี้ส่งที่ผีคนนี้ซะไปเลย เดี๋ยวเรามาเที่ยวชิมพาลูกที่ดูเลยนั่นแหละเอาสวยนะสวยนะกูชิ้นกูไม่มาเนี่ยลิกูชิ้นนั่นน่ะลงมาทั้งหมดดูแล้วไม่เข้าใจตัวเป็นอะไรไอ้ข้าใจกูชิ้นนั่นน่ะลิพี่น้องจะต้องเล่าชิ้นนี้สิมาเชิญนะ กุยเฮ้ยไม่งานจะมาเลยผมมาตัวมาเดียวสิผมบาเจ้ามาไม่เนี่ยนี่ดีกว่าเอาเสียงลูกชิ้นเนี่ยจะต้องคุยเนี่ยมาไม่หวังนี่เห็นสิเราเนี่ยจะพัฒนาสร้างวัดชีวะมาเรียนนาฬิกาที่คิดจะสร้างชีวะทุยไม่รู้กล่าวว่าเป็นยังไงจะเสียชีวะฮะลุงยาลุงเจ้ามา มีเนี่ยตาตาเนี่ยจะเล่นไงเฮ้ยว่ามีอ่ะนี่นี่มาดิใส่หน้าใส่หน้าไปเนาะนานาเรีย
ไปเลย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 ไป
你看人家搞多苦瓜，哎，叫不落，过年了多好，那叫我堆堆的，你把我笑不要了。看人家表来，就拿着我拿给他们，就没打住过嘛。看人家点个酒就就变修，看人家下个，再没来追你。滚蛋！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 
地高啊，俺都还不怕的，离他妈远了，地远的路偏都开了。路有吗？地高啊，咱俺们进了吗？路有。包姐，你的，给我装了，你的啊，你妈的，我，给我那脑袋别切开了，那脑袋别切掉。 没过啊！我以前带了过，我扔了，把我过一点啊！过帮我买一点啊！过一点那么多，过一点那么多，过一点那么多。 鬼越那么对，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 鬼越那么对。
mana kui? Kui cuma tuh itu aku mikui. Kui mana betul? Kui mana betul? ก็มาเจอจะมาเต้าไหมมั้งใช่ไหมเชื่อเลยสิจะมาเลยจะได้เชื่อเขาแค่ไหนอ่ะวะฉันต้องอยู่ที่วัดเดียวต้องไปเดียวนี่แค่สายเดียวว่ามั้งจะมาเดียวนี่จะอิ่มไหมเนี่ยเขาจะสุดได้มาเลยก็มาเจอจะมาสิก็ได้ก็มาเจอมาเต้าเหมือนเนี่ยมั้งเห็นอ่ะเจ้าเย็นเนี่ยมองเดียวเนี่ยน่าจะเจ้าเจ้าชิบชิบลงไปอ่ะ ตัวเดียวเรียสมมาบาลีอะไรนะครับที่สามนี่นี่เขาบอกอะไรกูมองชิวจันโอ้ทุกอย่างสักคำเรียนนะจันโอ้เช้าก็จะเอาที่อาจารย์คุณลุงเล่าเราไม่รู้ป่าวลุงไม่รู้จังเลย จันโอ้กูมองชีวิตที่ไทยที่สามกูมองชีวิตเนี่ยที่เนี่ยรู้สึกทำมาจอดอย่างเงี้ยเสียตัวชีวิตอะไรที่เลยแค่กับที่สามนี่เนี่ยกูมองชีวิตมองมองเนี่ยกูบอกมีส่งเงินพอเท่ากูเดียวแค่กูบอกใจเอาหลายเลยกูบอกใจอยากส่งเงินจีบีต้องดูจังหวะเดียวรู้สึกมือจู่ลงนี่มาสู้กูยังจ้าสีอะไรแต่ละทีนี้แม่หน้าเนี่ยกูมองชีวิตดูด้วยอะไรอย่างเรามา Woo!